শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানাই হাবির চরণে কোটি কোটি ভক্তি কাতকরুরি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলন 28-29 তারিখ অনার পরে আমার গেলগা কালি অভ্যর্থনা কমিটির হিসাব নিকাশ আমি হাবি লমকরলাং। লমকরানির পরে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর তরফেত্ত অভ্যর্থনা কমিটিয়ে এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আসাম স্টেট কমিটির তরফেত্ত নিকুঞ্জ শর্মার মন্দির কমিটিরাং 25,000 তাংখা যেতা লেমশিল তা দান করলাং। তৎসঙ্গে সাধু ঠাকুরর বিগ্রহগ থনারকা মন্দিরগত কাদাত যে হুকান ব্যবস্থাহান করানি অইতই, উহানর খরচ, উহানর যাবতীয় ব্যবস্থা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আসাম স্টেট কমিটিয়ে বহন করতাঙাই বুলিয়া আমি কথা দিলাং। এ মন্দির কমিটির অক্লান্ত পরিশ্রম সেবায় সন্তুষ্ট অইয়া আমি মন্দির কমিটির লগে সহযোগিতার মাধ্যমে আমি কাম করিয়া যিতাঙাই। অদূর ভবিষ্যতে যেহান অইলে হানাত্ত আরতাও ডাঙর করে ধর্মীয় অধিবেশন আহান, এহানতে আমি প্রথম প্রথমহান খানি হিনপেয়া আমি হুকাং করে দিতেছিলাং। আগামীতে যেহান অইতই উহান নিয়াম পরিকল্পনা নিয়া আসিগা। আজি আমার বৈঠক এহান পৈলাকার আন্তর্জাতিক স্তরে ভারত বাংলার বৈঠকহান আমি জুটেছিহান। এহানাত অংশগ্রহণ করানিকা পৈলা আমার আমার নিকুঞ্জ শর্মা ইগা গিরকর মন্দিরে যে উৎসবহান এহানর স্মরণিকাহান নিকালানিকা আমি সার্বজনীন সিদ্ধান্ত আহানাত যানারকা আমি বৈঠক এহান ডাকলাং। এহানাত বিশেষ করে বাংলাদেশর অনিল রাজকুমার দীর্ঘদিন চৈতন্য ভাগবত সংঘরে নেতৃত্ব দিয়া আহেরগো বাংলার মাটিতে। তৎসঙ্গে আমার নবনির্বাচিত সভাপতি রথীন্দ্র বানার্জি ইগা, নিহারিকা সিংহ, আমার সুরেশ বাবু গাছি। এগা গিরকে আমার এহানাত হমিয়া রাধে রাধে বুললো, মি এইগারে ইনভাইট করলু, এইগাই ওহান অ্যাকসেপ্টে টিপিলে আহিতই পইলা আহের। আমারতা খানি টেকনিক্যালি খানি পইলা পইলা, এইগাতে এহান পইলা হমারগাহান। এইগাই রাধে রাধে বুললো এবং হমইতৌ বুলিয়া মোর লগে হোয়াটসঅ্যাপে গুজুরলো। এবং আমার মধুমঙ্গল গিরকও আজি পইলা হমিতইহান। গতিকে মধুমঙ্গল গিরকও, মধুমঙ্গল তি পে উরে মানু উগর টেকি, মুর্দুগর টেকি আহান আছে। উগর টিপিয়া তি মোরে ইনভাইট আহান দে। মধুমঙ্গল এবাকা আছে মি দেহুরি, রাধে রাধে বুললো। আজি মেইনলি আমি অনিল রাজকুমার, বাংলাদেশেত্ত নিহারিকা সিংহ এবং ত্রিপুরাত্ত আমার মধুমঙ্গল সিংহ এবং আমার সভাপতিগ রথীন্দ্র বানার্জি। হ্যাঁ, মধুমঙ্গলে জানিয়া দিল, অমিতই মধুমঙ্গল। অনিল তিও অপরগা, এইগারে আমি বরানির চেষ্টা করিয়ার, এইগা পইলাকারগহানতে, মধুমঙ্গল হমিতই তা ইনভাইটহান দিল, এইগা, উরে মানুর মুরর টেকি দুগো আছে, টিপাহান দিয়া মোরে রিকোয়েস্টহান দিয়া পেঠা, মি অ্যাকসেপ্ট করতৌ, মধুমঙ্গলে দিয়া পেঠিল হানতে হমা পারলাং। আজি পইলা ত্রিপুরা মাটিত্ত মধুমঙ্গল সিংহ গিরক মাততে মাততে জানিয়া হমিল, তা আরাক মিটিং আহানাত যিতইগা আগো। হাবির লগে পরিচয় আহানও করে দিং, সভাপতি, কেন্দ্রীয় সভাপতি ইগা গিরকও হমাসে। অনিলরে মি বারো ইনভাইট করুরি, অনিল হমিলে। তো আমার তাতে এ বিষয়ে ততা জানা আহান আছে গো হানতে হাব্বি হুনতারা নাই, অনিলও হমিল। অনিল। রাধে রাধে। মধুমঙ্গল তা ডাঙর সাহিত্যিক গো, রাধে রাধে। এবং রিসার্চ স্কলার গো। রিসেন্টলি আরাক ডক্টর আগো পেইতাঙাই গো ত্রিপুরাত্ত। হরি বল, হরি বল। বক্তৃতা। নিয়াম দিন নেই ডক্টর মধুসূদন বুলতাঙাই। তা বাকা একনিষ্ঠ কর্মী গো আমার। দাদারে ভক্তিকাত করুরি বাংলাদেশেত্ত, রাধে রাধে। মিও ভক্তিকাত করুরি, রাধে রাধে, বাংলাদেশ। রাধে। হায়, হায়। রাধে রাধে। রাধে রাধে। ও, এইগাও হমিল, এইগাও হমা, প্রেসিডেন্ট গো হমা, চারিগো হমা, পরীক্ষা, পিছেদে আগো নুকুললে, মধুমঙ্গল নুকুললে, উপে নিহারিকারে বলি, তার প্রেসিডেন্ট গো হমার। তারও আমার, আপনি মিলিয়া আজি পয়লাকার কনভারসেশন হান নাই। আজি মেইনলি আমি ছবি নারায়ণর গজে টটটা আইতা। নিহারিকাও আইলি, এইগা হমা পর, এইগাটা কিতা ডিক্লাইন দেওয়া, তা মোরে ইনভাইট করেছিল গো। মি অ্যাকসেপ্ট করলু, কিন্তু টেকনিক্যাল প্রবলেম আহান অইল, এইগাই মোরে ইনভাইট করেছিল, মি অ্যাকসেপ্ট করলু। এইগা ওরে মুরুদু গো আছে, ওর উপেত্ত মোরে ইনভাইট আহান দে। আচ্ছা, যেতাও আমার বুদ্ধ দাও আহিল, বিভিন্ন মানু আহিল, আজি নিয়াম পারা, মানে, খানি আনো মি মাতলু যে আজি পেয়া আমার সমাজে কোনো মালঠেপ আগত মিটিং করলে, মালঠেপ তেসারা আহান বেলতারা, কিন্তু আমার লগে সাধু বাবা আছে হানতে। মিটিং আলো মনির পরে প্রায় 25,000 রুপা আমি মালঠেপগরে দান করলাম। এর আমার সাকসেস আহান, লগে বারো সাধু বাবার মূর্তি গঠনা জাগা কিতাও তা আমি আসাম স্টেট কমিটি আমি করতাঙাই বুলে কথা দিলাম। এর আমার গ্র্যান্ড সাকসেস আহান, এবাকার সাকসেস আহান দায় আমি কল্যাণ কাম এতা এবং বাংলাদেশে এতদিন ধরে কাম করলা, তা কাগজে ফেসবুকে থাকতা নাই, ইউটিউবে থাকতা নাই, তার রেকর্ডে আমি লেরিক আহান নিকালতাং নাই, এতা আমি পাতে খরচ করে পারি, আর লেরিক আহান দিকে নিকাল। হায়, হায়। স্মরণিকা আহান নিকালানি আহান উচিত, কারণ প্রভাস আবাকা আবাকা ললিত কলা একাডেমি ডিরেক্টর অইল, তা পয়লা পয়লা আমারে কাম করলো, তারে মি মাতলু, তাও রাজি অইল, তা এহানর ইতিহাস এহান লেখতই। অনেক তথ্য আমার নিহারিকা দিদার কলমগো আছে, অনিলতাও কলমগো আছে, বারো বিশেষ করে গোবিন্দবাড়ির ইতিহাস এহান আমার তা হারপানি লাগে। নবদ্বীপর গোবিন্দবাড়ি করে রেবতী মোহন সিংহ গিরকে আর্টিকুল আহ দিতই। মি অলরেডি টটরিয়া হদাসু। স্ট্যান্ডার্ড আর্টিকুল আরি লাগে তা। তারপরে 12 পর সাধু বাবার আখাড়া বানার কৃষ্ণ উকিলর বিরাট অবদান, কুমকুমদির বাপক। বিগ্রহ প্রতিষ্ঠা কিতা হাবিতা করে কুমকুমদি আর্টিকুল আহ দিতই, তেই ডিরেক্টর গো, কভার রাইটার গো। এবং মি প্রভাস কান্তি দারে বারো বনমালী, বনবীর দারে মাতেসু শিলচরর আখাড়া আহানর গজে ইতিহাস আহান। মধুমঙ্গলে যে কোনো আওরে ল ত্রিপুরার ধর্মনগরর গজে আস্তা ত্রিপুরা আহান ওপার থাকাই নাই। ধর্মনগরর আখাড়া আহানর গজে আহান অনিতা দিয়াহিরে মাতিয়া রেডি করিসু। সারে, হায়, হায়। এটার লগে আমার ভজনর য়ারি খানি দিতাঙাই লগে উরে 75 হান যেতা প্রশ্ন করলাং নাই। উতারে 100 হান করিয়া, 150 হান করিয়া আমি বই আহান নিকালতাঙাই আরি। এবং চৈতন্য ভাগবত সংঘর অ্যাক্টিভিটিস বাংলাদেশে, উহানে বছর আর্টিকুল আহ থাইতই, এবং ভারতর অ্যাক্টিভিটিসর গজে রেজিস্ট্রেশন এহান কিসাদে পেইলাং, আমি যে ফ্লাড রিলিফে কিতা কিতা কাম করলাং, বাংলার মানু আইয়া লালসিলা, অনিলাসি, এতা হাবি রেকর্ড আনলো আমি নিকালিয়া। এহান অনুষ্ঠান এহান জুটলাং, হ্যাঁ? আমারে বহু মানুয়ে সাহায্য, এইগা বারো ইনভাইট করলো, বিবরণ, বরা, হ্যাঁ? বরা। কারণ প্রেসিডেন্ট গো হমিলে আলোচনা আর হবা। ও, পরিমল দা, কিতাই আইগারে ও decline, network problem আন করে। এ পরিমল দা ফোসেগা। পরিমল দা নিহারিকাদি বরাদের চেষ্টা কর, সেক্রেটারি গুলো হমাক, প্রেসিডেন্ট গতে হমানির চেষ্টা করে, হমানার কিন্তু প্রোগ্রাম আনছা। আমি 1 নম্বর এজেন্ডা অইলতাই পত্রিকা আহানর নামানুকরণ, 2 নম্বর অইলতাই এডিটোরিয়াল বোর্ড আগো, যাহাতে ভারত বাংলা হাব্বি মিলিয়া প্রতিনিধি কতগলো। এডিটোরিয়াল বোর্ড গো করলাংতা কিয়া বুললে হাব্বিয়ে মানে অংশগ্রহণ করানি। মিয়ে মিয়ে করে পারুরি, কিন্তু পারুরি বুলে নাইতই নাই। ত্রিপুরাত্ত থানা, বাংলাত্ত থানা, আমি এক সূত্রে আমি থানা, লগে প্রকাশক হিসাবেও আগো লেপ করানি, বাকি ঔহানর গজে আলোচনা। হানতে নামানুকরণ বা এহানর গজে মধুমঙ্গল নিয়াম সময় থানা তে, হানতে তি খানি এহানর গজে তারি। আমার এহানর গজে খানি সাজেশন আহান দুহান দিয়া তি যিবেগা তা, তা ডাঙর মিটিং আ। ঠিক আছে, ঠিক আছে। নামানুকরণ এহান, আমার সভাপতিগো হমা নুয়ারেছে, তা নামানুকরণ আহান মাতেছিল, আমি দগিরও বাগাসু নাই। হাই, হাবিরে হমা ভক্তি কাতকরুরি। রাধে রাধে। আজিকার যেতা ইয়ো দিয়াছি গিরিগিথানি, হমা ভক্তি, বারো মিতে আসলে কিতা হার নাপাউরি হানতে। পইলাই লালইলেং আক করে দিও। যেহান মাতানির ইচ্ছা, যেহান আমি বহু চেষ্টার ফলে আন্তর্জাতিকভাবে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বিরাট সাফল্য লাভ করলো বুলি আমি মনে করে পাররাং। কিতা বুললে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের উদ্যোগে ধর্ম সম্মেলন ইসে বুলিয়া মি হার নাপাসু যদি ইয়া থার, মোর জীবনে হারপানি অনুসারে পৈলাকার ধর্ম সম্মেলনহান আমি করে পারলাং, যেহানর প্রাণ পুরুষগো হিসাবে পরম বৈষ্ণব ডক্টর মানস সিংহ গিরকে আপ্রাণ চেষ্টা করলো। তার চেষ্টাহানরে আমি সম্পূর্ণ মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী জাতর পক্ষত্ত থাকাত জানানি থক। আজি আমার লগে যে বাংলাদেশেত্ত আমি সভাপতিগো হিসাবে এইগা গিরকরে আমি যে খুশি করে পারলাং, আমার লগে থ পারলাং, এহানও আমার ডাঙর গৌরবর বিষয় আহান। যে মানুগো আমি শ্রদ্ধা করে পারিয়ার নির্দ্বিধায়, যে মানুগোই আমারে পথ দেখাতে পারতই, হুদ্দা ধর্ম নাগই, সমাজ, সংস্কৃতি বা মানুর সার্বিক বিকাশর যে পথহান, এইগাই দেখাতে পারতই বুলি আমি বিশ্বাস করিয়ার। আমার লগে যে নিকুঞ্জ শর্মার যে এইগার যে মালঠেপগো যে পরিবেশহান আমি দেখলাং, ঔহান হুতুমে মিতে জবর শক্ত মানুগো, হৃদয়গত প্রেম ভালোবাসা খানি কমগো বুলিয়া নি করেছিলু। ওদিনও মোর আহিত্ত জুরজুরি আহির পানি পড়িল। আমার ডক্টর মানস সিংহ গিরকে যেবাকা আলোচনা থইল পেই। এবং মি দেখলু যে তিলশিলা গিরিগিথানি বৈষ্ণব শ্রোতা যেতা আছিলা, হাবিও আন্তরিকভাবে কথা হুনলা এবং ভগবত প্রেমে তাঙু আহির পানি বিসর্জন করলা। এ মধুময় পরিবেশ এহানরে বারো কতগো মানু হাদি হাদি সমালোচনা করলা, উসাদেতাও দেখলাং। যাই হোক, ওতা চেয়া লাভ নেই। আমি যে উদ্দেশ্যহান নিয়াছিগা যে আন্তর্জাতিকভাবে বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী আহান আন্তর্জাতিক ধর্ম সম্মেলন আহান করে পারলো, মুঙেদে আরতাও অর্গানাইজ ভাবে আরতাও হবা করে আমার জাতিগোষ্ঠী এহার সত্তাহান টিকিয়া থনার কাজে আমি হুদ্দা ধর্ম সম্মেলন নাগই সামাজিক সাংস্কৃতিক যে দিক আছে ও দিক ওতারে আমি তুলিয়া ধরানি, লগে যেমন আমার ইকুয়েলিটি, আমি হাব্বি আত্মা, হাবিয়ে তিলইয়া মুঙেদে আগুয়ানির যে সংকল্পহান, ওহান আমি শ্রী চৈতন্য ভাগবত সংঘ, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ পৈলাত্ত নিয়াছেগা, বিশেষ করে ডক্টর মানস সিংহ গিরকর থতাত আমি প্রায় সময় হুনরাং, অনেক সময় দাদা গিরকর যে বক্তব্য এতা হুনিয়া অনেক মানুয়ে তীকনা তীকনি অইতারা। তারপরেও দাদাই যে প্রিয় কথা মাতে পারের, মানে প্রিয় কথা প্রিয় নাইতে পারে, কিন্তু মানুর কা, হাব্বির কা মাতের হান্তে কথা, প্রিয় কথা আন্দোলরিত আমি। হাবি মানু ইকুয়াল, হাবি সমান অইয়া আমি মুঙেদে আগবাড়ানি, আমার সাহিত্যর ক্ষেত্রেও উসাদে শুদ্ধাচার মেনটেন করিয়া চলানি। দাদাই বারে বারে আলোচনার মধ্যে থোড়াই মি যেতা ভাগবত পাঠ আছে, মি দেহুরি, দেখিয়া মি নীরব শ্রোতা আগো, দর্শক আগো হিসাবে মি চাউরি, চেয়া শ্রী রাধারানীর যে কৃষ্ণ প্রেমের যে লীলার ভাবনা ওতা দেহুরি এবং নিজরে ধন্য বুলিয়া মনে করুরি। ওহান নই মে তিলইয়া থানা, খানি আহান যদি পদরেণু আহান পা পারুরি বৈষ্ণব, ওহানলো মি হাবির লগে তিলইয়া আসু, কাম করানির ইচ্ছাও আছে। তবে পেই মি মাতানি মনাউরি, কাম করানি বলতে যে আমি বিভিন্ন সংগঠনে দেখিয়ার যে ঔ পদহান লাগের মোরতা, ঔ পদহান উতালো বিভিন্ন ধরনের সমস্যা, মারামারি, কথা কাটাকাটি। মি ব্যক্তিগতভাবে কিন্তু কোনো পদে মি থাইয়া কাম করানি না মনাউরি, হুদ্দা যদি আমার জাতিগোষ্ঠীর জাতিসত্তাহান যাতে মূল স্রোতগত্ত বিচ্যুত নাইয়া, হাবি তিলুইয়া আমার যে বৈষ্ণবীয় ভাবধারা, ঔহানরে বজায় থনা, থইয়া মুঙেদে আগবাড়ানি, এহানর ইচ্ছা প্রকাশ করুরি। কি দিয়া বুললে, আজিকালি আমার সমাজর ভিতরেত্ত দুগো আগো শৌ যেতা ইসলামিজম না নিলেগাও খ্রিস্টানিটিরগদে যিতারাগা, যেহান আমার সমাজর মাতব্বর, আমার সমাজর এপেক্স বডি বুলিয়া যেতা আসি, তাঙরতাও কর্তব্য এবং দায়িত্ববোধের মধ্যে পড়ের বুলিয়া আমি মনে করুরি। কিতাইয়া বুললে, আমার ধর্মীয় চেতনা, আমার সংস্কৃতি এবং আমার যে লেইচি লেইথল যেতা হবা হবা জিনিস আসে, তা যদি আমি ফৌকরে নাররাংগা, হুদ্দা পদফামর লালফাম কররাং, ঔহান অইলেতে আমার যে ভবিষ্যৎ জেনারেশন এতা বিচ্যুত অইয়া যিতাইগা, মূল কক্ষপথেত্ত থেই অইয়া যিতাইগা। যার কারণে আমি হাবিরতাও দায়িত্ব আসে, কর্তব্য আসে, এবাকার যে সময়হান, এহান সারভাইভ করানির সময়হান, এহানাত ঠেলাঠেলি, কারেও দোষারোপ করানি, মি ব্যক্তিগতভাবে কোনো সংগঠন, কোনো ব্যক্তিরে সমালোচনা করানির পক্ষপাতী একদম নাগই, বরং মোর সমালোচনা যদি করতারা মি হারৌ অউরি, কিতাইয়া বুললে, ঔ সমালোচনার মাধ্যমে মি সমৃদ্ধ অইতৌ বুলিয়া মনে করুরি। তে আমার যে স্পেসিফিক যে দায়িত্ব আসে, যে কর্তব্য আসে সমাজর প্রতি, ঔতা যদি খানিহানও যদি পালন করে পাররাং, ঔহানেই জীবনের সার্থকতাহান বুলি আমি মনে করুরি। এবাকা আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যে মহান বিশ্ব সম্মেলন আহান করিয়া গেলগা, এহার আমি অংশীদার ইয়া পারলাং। আমি যেতা মুঙে আসিলাং, ঔতাও অংশীদার অ পারলাং, যেতা দূরেইত আসি, ঔতাও আজিকালি অনলাইনর কারণে হাবিয়ে জিনিস ঔহার যে রাধা কৃষ্ণ প্রেম এবং আমার যে ভাগবতীয় যে আদর্শ, আমার যে নীতি, এতা তুলিয়া ধরে পারলাং বুলি আমি মনে করিয়ার। তে এহানরে মুঙে তুলিয়া থনার কাজে, এহানর স্মৃতি এহানরে ঠিক করিয়া থনার কাজে, মুঙেদে ডাঙর পরিকল্পনা নেনার কাজে, আজিকার যে মিটিংহান আয়োজন করানি ইসে, এহাত আমার এইগা গিরক আসে, রাজকুমার দাদা আসে, বা যে অন্য যে বক্তা দিদি আসে, মুনমুন, নিহারিকা দি, তেইর লগে মোর সরাসরি দেখা নাইসে, কিন্তু আজি দেহুরি তেই আসে, তেইর সুনাম ভারত বাংলাদেশ এবং তেইর স্বামী গিরকর লগে মোরতা দেখা ইল, চরম ভাগ্যবান বুলি আমি মনে করুরি। এ যে মহান মানু, এতার কারণেই এ যে সংস্থাহান আগুইয়া যারগা এবং মি অবশ্যই বিশ্বাস করি আমার মণিপুরী জাতিগোষ্ঠী, বিষ্ণুপ্রিয়া যে মণিপুরী জাতিগোষ্ঠীহান আগামীতে আরতাও চাংখল পালইতই এবং আমার যে আজিকার আলোচনার যে ইস্যু আসে যে আমার স্মরণিকাহান নিকালানি যেহানাত ইম্পর্টেন্ট যে টপিক আসে, আমার ধর্মীয় চেতনা, আমার সামাজিক চেতনার যে মূল মূল বিষয়, মূল মূল যে তাত্ত্বিক বিষয় আসে, ঔতার লেখা উঠিয়া আইতই বুলি আমি মনে করুরি। মি আরাক মিটিং আহাত না গিয়া নারাংতে বাধ্য ইয়া মিটিং আহানাত যিতৌগা। তবু মি পুরা ভিডিওহান আইয়া মি বারো চেইতৌ, আলোচনা করবাং। আজিকার মিটিংএ নিশ্চয়ই ঠিক ইতই স্মরণিকাহানর নাংহান এইগাই উপদেশ দিয়াসে, আমি নিশ্চয়ই ঔহান মানতাঙাই। আমার যে গিরিরে নমস্কার, বাক্কা দেখলু। রাধে রাধে। রাধে রাধে। আমার সেক্রেটারিগরে একদম দেখি। রাধে রাধে। হ্যালো। হ্যালো, রাধে রাধে। নমস্কার। রাধে, আয় পারলে গোবিন্দি। হানতে হাই, হাই। যাই হোক, এবাকা উপদেষ্টা বা দুগো উপদেষ্টা, সম্পাদক মণ্ডলী বা সম্পাদক আগো, প্রকাশক আগো, এতা ঠিক অইতই যাতে স্মরণিকাহানরে ঠিক মতো চাংখল করিয়া নিকালা পারানি এবং হুত্তুমেও যে বিষ্ণুপ্রিয়া মানু, বিষ্ণুপ্রিয়া জাতিগোষ্ঠী আহানে আন্তর্জাতিক ধর্ম সম্মেলন আহান করে পারলা এবং ঔ ধর্ম সম্মেলন অহার যেতা হুতা, যেতাই ব্যাসদেবর যে গুরুত্বপূর্ণ দায়িত্বতা পালন করেসি, হাব্বিরে মি হমা কাতকরুরি। আগামী দিনে আমি আরতা হবা করতাঙাই, ত্রিপুরাতও আকমো করতাঙাই বুলি আমি আশ্বস্ত করানি মনাউরি। যদি রাধারানীর কৃপা থাইরি আমি ত্রিপুরাতও হাবিরে নতি লইয়া হবা ধর্ম সম্মেলন আহান করে পারতাঙাই, যেহান আমি বিশ্ব ধর্ম সম্মেলন নাং দিয়া পারতাঙাই বুলিয়া মি বিশ্বাস তৌরি। হাবির আশীর্বাদ চাউরি, আমি যাতে তিলইয়া কাম করি, সমাজহান মুঙেদে আগুয়াক, মোর কা নাগই, কার কাউ নাগই, হাব্বি সমাজহানর কা এবং হাবিত্ত ডাঙর কথাহান, আমার যে বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে ধর্মীয় চেতনা, এহান 99.99% আমি কিন্তু আমার যে গৌড়ীয় বৈষ্ণবিজমেদে চলেছি, এহান বজায় থাক এবং আমার ধর্ম সঠিক জায়গাত থাক, আমার সংস্কৃতি হাব্বি ঠিক থাক, এহান হাবিরাং বর চেয়া মি এবাকা বিদায় নেউরিগা। রাধে রাধে, হাবি হবাইয়া থাইবাং, মি পিছেদে বারো চেইতো। হাবিরে বারো হমা কাত করুরি। রাধে রাধে। বিনি। বিনি সুস্থ অইয়া আহে পারলে গো। মি সুস্থ অইয়া হবাইয়া শুনিলুগা। রাধে রাধে। রাধে রাধে। আমার সেক্রেটারি আহিল, আমি ধন্যবাদ জানিয়ার, প্রেসিডেন্ট ইনভাইট করিয়ার, কিন্তু টেকনিক্যাল কারণে হমা নারে। হমেইতই, হমেইতই। আচ্ছা, তো জাতি হমা দেউরি, হমা কাত করুরি। এডিটোরিয়াল বোর্ড আ করতাঙাই, প্রেসিডেন্ট আ করতাঙাই, নামানু করণে, তা আমি মোটামুটি তিনে ইলু আমি আলোচনা আগে করেছি। হবাইছে, হবাইছে। সন্ধুয়া আইয়া খানি হুনিয়া মি পিছে হমাসু আনে। High, high, high. বপিয়া হারৌ ইলু। হারৌ ইলু গবিনি। করেই করেই চালিয়ে গেছেগা। বাংলাদেশেত্ত থানা, বাংলাদেশেত্ত আগো দুগো অন্তত কে থানা, ইন্ডিয়াত্ত আগো দুগো থইয়া, মানে যেসাদে হবাই তুই হাব্বি আলোচনা করিয়া করিক, মি অবশ্যই আসু, যেসাদে মোরাং দায়িত্ব পড়তই, মি মানিয়া নিতৌগা, মি করানির চেষ্টা করতৌ আমি। রাধে রাধে, হবাইছে, হবাইছে, বপিয়া হারৌ ইলু। রাধে রাধে। রাধে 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 দাদা, বাংলাদেশর তরফেত্ত অসংখ্য ধন্যবাদ। মূল্যবান আজিকার কথা চুটি এহান মাতানির সালে আমি অত্যন্ত উপকৃত অইতাঙাই আশা করিয়ার। এসাদে আমারতা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই কোনে কাঞ্চেলে আমার জ্ঞানীজন, গুণীজন আসি, তানুরেই বিচারিয়া আনানি, তানুরে মূল্যায়ন করানি, উহানেই চৈতন্য ভাগবত সংঘর আমার নীতি ধর্ম আদর্শহানলো আমি এ ভাগবত সংঘ হঙসিয়ান। দাদারে আমি অজস্র ভক্তি কাত করৌরি বাংলাদেশর তরফেত্ত পুরি। আর তাও দেহা অইতই আমারে সুপরামর্শ দিয়া অবশ্যই আমারে আগবাড়িয়া নেনি, আমারে সহযোগিতা করানি। রাধে রাধে। রাধে রাধে। মে লগে থইও, উপদেশ দিও, me. High, high. High, দাদারতা মিটিং আহান আছে হানতে, দাদারে বিদায়হান দিক, পরবর্তীতে হ্যাঁ, সময়হান পেলে। রাধে রাধে। ঠিক আছে, ঠিক আছে। ঠিক আছে। ঠিক আছে। এবাকা আমার পরিমল সিংহ বিনি আমার আন্তর্জাতিক ধর্ম সম্মেলন এহানর মাঝে বাংলাদেশের প্রতিনিধি হিসাবে বিনি গিয়া যোগদান করিয়া দীর্ঘ সপ্তাহান তার আত্মীয় স্বজন বা পারিপার্শ্বিক হাবির ঘরে কাটিয়া আজি সুস্থভাবে বাংলাদেশে ফৌলগা হানতে এহানও অনাদিরাদি গোবিন্দর কৃপাহান সুস্থভাবে আহিলে। অশেষ কৃপাহান, অশেষ কৃপাহান। বিনির শ্রীমুখেত্ত পুরি খানি হুনিক। দে, বপিয়া হারৌ ইলু, বপিয়া হারৌ ইলু, এই শ্রীকৃষ্ণ ভাগবত সংঘর হাবিরে মি শেষারাং হমা, আর মি কৈলাসহর বর্ডারে পার ইয়া গেলুগা। অত সরাসরি গেলাঙ্গাতা আমি শিলচরে, ওরে বিদ্যুৎ বাবুরে বেশ কষ্ট দিলু, এবং মোরে যেতাত যেতাত থোয়াছিলাগা নাই, ওতা অত্যন্ত ডেভেলপ ফ্যামিলিত মোরে থোয়াইলা, কাজেই মি কোনো কিছুই সমস্যা না পাসু। আচ্ছা, আচ্ছা, আচ্ছা। আর খুব, হ্যাঁ, না, ওই শিলচরেও ভালো, আর এরে কৈলাসহরেও ভালো, আর হালালি এগোদেতে মোর ফ্যামিলির মানু আসি আর নাই, এক্কেবারে হাই প্রোফাইলে মোরে থোয়াইলা, এটা ধারণা করার মতো না। আর আকৌ 15 দিন থাইলেও মনে হয় সমস্যা নাইল অই, ওসারে আইছে। কিন্তু মোর তো পারিবারিক সমস্যা আয় নাই। আর এই শ্রীকৃষ্ণ ভাগবত সংঘ তো মি জেগাত জেগাত, জেহাত জেহাত গেলুগা, মি ক্যানভাস করলু বা ওতারা পারলু। আচ্ছা, আচ্ছা। এ কাজেই আমার মনে হয় সংগঠন এহান আগুয়ানির মতো অনেক সুযোগ পেইতাঙাই। তুমি যেতা যেতা আসো করেই, আমি উপদেষ্টা ইয়া বা সেক্রেটারি ইয়া কাজ এহান আমি তোমারে সহযোগিতা করতাঙাই। মি এরে এইগা এগর তুনো মি কালি বড় তিলুইতো, তিলুইলে অহাত কিহান করানি লাগে বা কিহান কিহান তা আগুয়াছে আর মি হারপিতো। High, high, high. হাবিরে মোর শেষারাং হমা, এরে নিহারিকা সিনহারে। রাধে, রাধে, রাধে। হান্তে দিদি, এবাকাতে তোমারতা নেমপালাহান খানি আহান সিল করে পারলাই নাই। এবাকা বাটাবাটি আর এইগারে হুদ্দা হিকাদেনা কিসাদে হমানি ঔহান, বারো রাধে রাধে বুলের। হান্তে টেকনিক্যাল প্রবলেম অইয়া হমা নারের। হান্তে মি বারে বারে ইনভাইট করুরি কিন্তু তা হমা নারের। এইগা হমিলে খানি আলোচনাহান আরাকউ গভীর অইলইসতা। হান্তে মি দিদিরে আলোচনা মি খানি আগুইং, এইগারে হাইদে আর খানি হিকিতাঙাই। আজি অনেক সময় network problem or আর হমা নারের তা। তাহলে এতে কি মি হোয়াটসঅ্যাপে টোটাল য়ারি পরি হাবি। আগুয়া, আগুয়া। হান্তে এরে এতদিনে আর আমি কাম করলাং। এহানর ইতিহাস হান্তে ফেসবুকে বেজান লেখালেখি করলাং, এতা পরিশ্রম করলাং, এহানর স্মরণিকা হান্তে আমি নিকালতাং নাই। মানুরে, স্মরণিকাহান নিকাললেতে প্রভাস যেগো ডিরেক্টরগো অসে এবাকা, তা প্রচুর পরিশ্রম করেসেগো। পয়লা পয়লা চৈতন্য ভাগবত সংঘতে বাংলাদেশে পয়লা আমার অ্যাডমিনগোতে প্রভাস নাই। তা ঔরে কুম্পেই কুম্পেই জঙ্গলে গিয়া ইশালপা, ডাকুলা, অনিল আসি, কিতা সেতা হাব্বিতা নিকালা। হান্তে তাও দায়িত্ব অমাই থায়া, এমনেতে আমার লগে যোগাযোগ আসে, আমার লগে কোনো মতভেদ অইয়া নাগই, দায়িত্ব নিয়া। এবং মি যেহেতু সবিনয় স্মরণিকাহান নিকালানির কা আমি তার লগে গুজুরলু আর। মানে তা আর্টিকেল আগো লেখিয়া দিতই, বাংলাদেশে কিসাদে চৈতন্য ভাগবত সংঘ হমেইল, কিসাদে তার গজে তা লেখতই, তারে লগে থনা, যাহাতে আমার লগে যতগো আসিলা, কন্ট্রিবিউশন করেসিলা, কার হাব্বিরে আমি তানুরে না পাহুরানি, যেগই যেতা করেসে ঔতা। আকিগই সময় দে পারতাই, আকিগই নারতাই, কিন্তু আমি তে লাগাতার এহানাত আসিতা নাই। আমার আগে তো যাহাতে কোনো মনে দুঃখ না পানি আর। হান্তে স্মরণিকাহান কুমা টটরতারা। স্মরণিকাহান প্রস্তুত করতে গিয়া এক বিরাট ডাঙর কাম আহান নাই। এ কাম এহান মি আকখুলার দ্বারা অসম্ভব। ধন সাম্পানর য়ারিও আসে, তারপরে আর্টিকেলর য়ারি আসে, আর্টিকেলর স্ট্যান্ডার্ডর য়ারি আসে। এতা পারা ডাঙর সংগঠন আগর যেতা হারতা আর্টিকেল তে নিকালা নারতাই। গতিকে নামানুকরণা, নামানুকরণা লাগে। হবা অরতা। আই, মি মাতিং, আনুরি। আই, মি হিংসা আনুরি, য়ারিহান আনুরি মি। এহান যেমন স্মরণিকাহানর নামানুকরণহানও লাগে নাই। ঔহানও মি আকখুলা দিলে তে নাইতই নাই। হাব্বিয়ে মিলিয়া নাঙহান লেপ করানি, এডিটোরিয়াল বোর্ড আগো হনি। বাংলাদেশত্ত থানা, ইন্ডিয়াত্ত থানা, ইন্ডিয়াতে জাগাহান নিয়া আমাদের ত্রিপুরা, বারো আমার আসাম, বাংলাদেশত্ত। এসাদে আলোচনাতে কার লগে করতাং, বাদে এক্সিকিউটিভ বডিগতে তোমার দগি বারো আমার পরিমলদারে তো বরিলাং হান্তে তাও লগে বারো রথীন্দ্র ইগারে তে আমার তা থনা লাগতই প্রেসিডেন্টগো না। আমার বিজয়লক্ষ্মী দি ত্রিপুরাত আমার মধুমঙ্গল আগো আমি এডুকেটেড, তা recently doctorate degree পেইতইগো। তা ভাইভা রিপোর্ট আহেরগো। হাইলি কোয়ালিফাইড এবং বদেগোপাল দাদা বোধে ভক্তি করলো। আয়, আয়, ঠিক আছে। বদেগোপাল দা আসি, আসি। না, না, তা আমি হাব্বি তা আগুইতাঙাই, উহান হাব্বিরে যাতে লগে থইয়া। ডক্টর স্মৃতি কুমার, ডক্টর হরেন্দ্র, আমার সাথে আমি বোর্ড আগো করতাঙাই, অ্যাডভাইজারি কতগো, এডিটোরিয়াল বোর্ড আগো, তারপরে পাবলিশার আগো, তারপরে বোর্ডগর প্রেসিডেন্ট আগো। এপে আমি মেইনলি লেখালেখির লগে জড়িত, তাহলে আমি করলে হবে না। ধার্মিক প্রবচন করতারা তাই একটা, বারো লেখক তাই একটা, পত্রিকা নিকালানি মানে। এহানর মাঝে ভারতর মাটিত মি মনাইলু তাই ডক্টর স্মৃতি কুমার, ভাইস চ্যান্সেলরগো, তা ডাঙর লেখক আগো। হ্যাঁ, ডাক্তার স্মৃতি কুমার দা, তা ফাইন্যান্সিয়ালি মোরে হেল্প করতই বুললো, ফাইন্যান্সর প্রশ্ন আসে না। লেরিক আহান নিকালতে গেলে আতে ডাঙর বাজেট আহান। লগে তা ডাঙর সাহিত্যিক আগো, ভাইস চ্যান্সেলর আগো, তা থাইলে আমার তা হবা। ডক্টর হরেন্দ্র তা প্রিন্সিপাল আগো, আর রিটায়ার্ড প্রিন্সিপালগো ব্রজগোপাল দা, আমার আসামেত্ত আরি। লগে বারো মিয়াগো থাইল। এসাদে ত্রিপুরাত্ত মধুমঙ্গল, লক্ষ্মীদিন, ব্রজগোপালদা। মেইনলি তিনগি। এরে তিনগি থাইতাই, এক বাংলাত্ত তুমি কতগো সিলেক্ট করো আরি। উতার মাঝে তে প্রেসিডেন্টগো কিন্তু আমার মেইন এডিটোরিয়াল বোর্ডগর উতা প্রেসিডেন্টগো থানা লাগতই। প্রেসিডেন্ট সিট উহানতে তারহান নাই। রথীন্দ্র বানার্জি এগা তা প্রেসিডেন্ট থাইতই, আস্তা সেমিনার এহানর প্রেসিডেন্ট, মানে তার পদাধিকার বলে তা থাইতই। এহানর ব্যাপারে এবার পলাশ আগ আছে, তা হবাক লেখালেখি করেরলো। চন্দ্রকুমারদা আছে, কিন্তু প্রভাস আছে নাই, প্রভাসরেও দেনা পারতা নাই। প্রভাসরে মি বাংলাদেশে চৈতন্য ভাগবত সংঘর ইতিহাসহান তা লেখতই আর। তারে উহান দিলুতা। কারণ আমার চৈতন্য ভাগবত সংঘর গজেও লেখালেখিহান লাগের নাই। কিসাদে ইয়া বাংলার মাটিত হমেইল, কিসাদে ইয়া স্টেজ এগত তা হারপাসে নাই। হায়, হায়। উহান তারে দিয়াইলু, তা ধর্মীয় ব্যাপারে তা নাও লেখো, তা ও লাইনে লেখতই ইয়া। আমি পলাশরে যে কোনো হবা মানে ভজনর ব্যাপার আহান দিয়া দে পারি আর। এগু তত্ত্বমূলক আহান। পলাশরে দিয়া পারিয়ার, না, না, পলাশরে দিয়া পারিয়ার আহান, আর ওরে চন্দ্রদারে আহান দিয়া পারিয়ার। চন্দ্রদারে আহান দিয়া পারিয়ার। অনিলও আহান, তোমার দুহান লেখে পারো। আমার সুরেশ বাবু কিন্তু স্ট্যান্ডার্ড করে লেখের আর। সুরেশ বাবুরে মাতলু। মানে, তারে মেইনলি গীতার গজে দিয়া দেই, গীতার গজে। ভজনর গজে নাগই, তারে গীতার গজে দিয়া দেই। ভজনর গজে ওরে হেমন্ত আছে, তানুতে নিগূঢ় তত্ত্ব হারপেইতারা নাই। কিন্তু তা আমার ঠারলো না লেখিয়া বাংলালো লেখলেই হবা ইতই সুরেশ বাবু, এত হবাক বাংলা লেখে। আমি এপেই হুদ্দা আমার ঠার নাগই, ইংরেজিও থাক, বাংলাও থাক, আমার ঠারও থাক। যেমন ডক্টর স্মৃতি কুমার ইংলিশলো লেখতই, ডক্টর হরেন্দ্র ইংলিশলো লেখতই। হায়, হায়। বাংলালো আমার নিহারিকাদিও বাংলালো লেখে পারে। দাদা, ই হইছে, আমার জলকিদিও লেখে বাইরি গো, আর্টিকেল আহান লেখতই গো। এরে মাতে সুমি, মি মাতলু বতে। ও তো আমার জলকিদি দাদা গতে, বয়স জেঠা গো, আমার সতীশ দা। তানু দিতাই কিন্তু তানু কবিতা বারো কিন্তু এরে তাত্ত্বিক এহানর ভিতরে মিশাউরিহান, গোবিন্দ বাড়ির ইতিহাস এহান, আমার তা হারপানি লাগে, নবদ্বীপর। হায়, হায়, একেবারে ঠিক আছে। হ্যাঁ। আর ও তার তাঙি ওই যে প্রথম শ্রীল ভুবনেশ্বর সাধু ঠাকুরর যে তাঙি যে নিজে গরে যে কোন সময়ত তাঙি প্রতিষ্ঠা করে থসি, প্রতিষ্ঠা লগ্নে যে তাঙর কি কি আমার দিদির বাবা গতে বাউ ইয়ো হবাইয়া বুলিয়া আছে 104 বছর বয়সে, তারেও শ্রদ্ধা জানিতাঙাই আমি, ওসারে করিয়া। শ্রদ্ধা জানিয়া, তারে শ্রদ্ধাঞ্জলি আহান দিতাঙাই, এসারে করিয়া যদি আমি সুন্দর করিয়া। না, না, লেরিকহান ইনোগ্রেশন করতাঙাই, অন্য জাগাত প্রোগ্রাম দিতাঙাই নাই। হায়, হায়। আচ্ছা, এবাকা আমার নিকুঞ্জ শর্মার মালঠেপে, তানু এক দিবসীয় ডাঙর ধর্মসভা আহান বারো করানি মনিতারা। আচ্ছা। আচ্ছা, উহান আমার তা লেরিকহান নিকালতাঙাই, দিন উহান করতাঙাই। তাঙর যে খৌরাং এহান, মি কালিকা দাদাই লাইভ আহান দিয়াছিলে না পৌরুকা। যে তাঙর যে এত খৌরাং এবং এত হারুইসি হন, তাঙর ভাবভঙ্গিতে প্রকাশ পেইল এবং কথাবার্তায়ও প্রকাশ পেইল। মি এনসারে আপনি আখিরবাণী কিতা বুললে তাঙি যে আমার শ্রীচৈতন্য ভাগবত সংঘ এহানরে যে উর পাতিয়া নিলাগা হেন। আতে দিদি এরে আমারতা ডাঙর মানে ডরাহান থাইয়া, আমারতা 1000, 2000, 3000 মানু গ্যাদারিং অনার কথা, আমি তা আটকিলাংতা। এরা যে দাবর গুয়াতে এক দিবসীয় যেহান অইতই, উহানাত কিন্তু 2-2500 মানু গ্যাদারিং অইতাইগো। মালঠাকুর কত নকরতাঙাই। হ্যাঁ। মানে আমারে বহুত মানুয়ে আমারে গালাসি, এতা পারা জিনিসে আমারে বার্তন নাতলাই, কোনো করে না বিলিলাই বুলে, আমি তে সাদে মানুয়ে বানা পেইতে আর নুপাসি নাই। এবং হাবিত্ত ডাঙর শান্তি কিহান, আমারে কোনো বিরোধিতা না করেছি। আমার ইন্ডিয়াগত আগে আহান করলেই বেজান বিরোধিতা করতারা, কিন্তু আমারে না কোনো বিরোধিতা না করে। এহান্ন হাবি মানুর তরফ, হাবি মানুরে আমি হমা দেরাং এবং কৃতজ্ঞতা জানুয়ারাং। এহান বাংলাদেশর মানুরেও আমি কৃতজ্ঞতা জানুয়ারাং, যত মানু আছি, হাবি আমার যে বিষ্ণুপ্রিয়া মণিপুরীর যে এবার ভক্ত আছে, তা হাবিরে আমি কৃতজ্ঞতা জানুয়ারাং, বাংলাদেশর তো মানুরেও, বারো ভারতর মানু হাবিরেও আমি এহান্ন কৃতজ্ঞতা বারো বারংবার হমা জানুয়ারাং। কৃতজ্ঞতার শেষ নেই। এবাকা আমার তাঙি আহিয়া, আমার এই শ্রীচৈতন্য ভাগবত সংঘে তাঙি আহিয়া যোগ দেকাকা, এহান আমি উর পাতিয়া নেরাঙ্গা, আমি হমাকাত করিয়া, আমি মাতরাং জোর করিয়া। আমি বাংলাদেশর তরফেত্ত আমি আমার যে আমার দুহান পোস্ট যে তো ডাঙর ডাঙর যে পদ পদবী দিলা, এহার কাজে উনিও শ্রীচৈতন্য ভাগবত সংঘর ভারতর মানুরেও আমি কৃতজ্ঞতা জানুয়ারাং যে আমার যে এত মূল্য দিলা আমারে, যে আমি হুরকা দেশ আত থাইয়া আমি কোনো মতে আসিতা, তবুও এর মধ্যেও আমি ভক্তি চর্চা আন করিয়া যারাঙ্গা তাহে, এহান আমার ভগবানে আমারে আমার পুরস্কার আন দিয়াছে, আমার দেশর কাজে উনিয়া এন পুরস্কার আনে। তবে আমি এন চেইতাঙাই জান প্রাণ দিয়া আমার কিসারে করে আমি আহানি ডাঙর অর, এন আমি চেইতাঙাই। আমি আসি না। নিহারিকাদি, তুমি বিবেচনা করিয়া হোয়াটসঅ্যাপগত উপদেষ্টা মণ্ডলীত কার কার নাং দিতারাই, বারো এডিটোরিয়ালে কারে কারে দিতারাই, এডিটোরিয়ালে দুগো দিও, প্রেসিডেন্টগো থাইতে ও না শেষিতাই। মেরা রথীন্দ্র বানার্জি তা পদাধিকার বলে সেন্ট্রাল প্রেসিডেন্টগো তা এডিটোরিয়াল বোর্ডগর প্রেসিডেন্টগো থাইতই আর। আচ্ছা, হাব্বি বোর্ডে? না, না, এবার তার এগো সানা দিয়া করতাঙাই আর নাই। না, ওরে, আমি যদি আমার বাংলাদেশর যে কমিটি আন হংকরতাঙাই নাই, ওহাত যদি আমি গ্রুপ আন হংকরাং, ওহাতও তার নাঙহান বরিতাঙাইগো। না। তা থাইতই। না, না, ওহাতে তা না থাইতই নাই, তাতে সেন্ট্রাল। আচ্ছা, আচ্ছা। ওরন হাংকর, হাংকর না, ওইটা। না, না, বাংলাদেশে যে আর হইতই ওহানতে তোমার যেতা আসো তাই হংকরতারাই, তাতে সভাপতি হিসাবে যে কোনো কাম আনলে তার অনুমতি লইতাঙাই তা সেন্ট্রাল কমিটি আর। হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা। কমিটি আনাতে তাতে কিসা থাইতই তা? কনভেনার হিসাবে মি থাইতৌ। আচ্ছা। আরে অ্যাডভাইজার আ থা পারোরাই, অ্যাডভাইজার বা মেম্বার আ থা পারতো। সেন্ট্রাল কমিটি প্রেসিডেন্টগই, সেক্রেটারিগই, মেম্বার থাইতাই, পদাধিকার তাই, দুহান পদবীতে কিসাদে পেইতই তা? না, উপদেষ্টা হিসাবে থাইতই বা যে কোনো প্রধান। উপদেষ্টা হিসাবে তারে থইলেতে তুমি যে কোনো কাম আহান করলে তানুর দগিরাংতো অনুমতি লইলাই। আর এখন সেন্ট্রালে তুমি মানু করিতারাই। হ্যাঁ। সেন্ট্রালে আমার তো vice president, member আগো না দেসি নাই। হ্যাঁ, হ্যাঁ। উতা তুমি বরিতারাই, আমারে ওদের তো বরিতারাই, অ্যাক্টিভ মানুষ এই আছে। পরে আমি অ্যানাউন্স করতাঙাই সেন্ট্রাল কমিটি আনে এহান বুলিয়া। বাকাতে ad hoc committee আনার দেখি কত করে দায়িত্ব দেয়া দেয়া বেঠা দেই। এবাকা ত্রিপুরা তো, ত্রিপুরা, বাংলাদেশ, মেলা মানু সেন্ট্রাল কমিটি নৌ হমাসি নাই। দাদা, আমার সেন্ট্রাল কমিটির যে পদবী দুহান আছে, অনই থাইতো, না আরাকৌ আগো দুগো বাড়িতাঙাইগো? কিয়া, আরাকৌ দুগো না বাড়িতাইতা। দুগোলতে কিসাদে থইতা? মেম্বার আগো দুগোতে প্রত্যেক পরগনালে, ডিস্ট্রিক্টলে হে মেম্বার আকিও থইতাই নাই। কাম নাই, দাদা, কিসাদে থইতা? হ্যাঁ, ওতে আরাক আনছি আমার পলাশ, হেমন্ত কুমার সিংহ পলাশরে আমি মেম্বার আগ হংকরতাঙাই নাই, সেন্ট্রালে। হায়, হায়, থ পারিয়ার স্টেট কমিটির ডাঙর পদবী যেতা দেনা মনারাই তারে হবো দেনা দিও। স্টেট কমিটি মানে মেইন না, না। হ্যাঁ। না, তুমি যদি হাবিও পদে যাইলেতে, এবাকা যেমন আসামর মেইন কামতে মি করতৌ নাই। সেন্ট্রাল কমিটি আনতে, সেন্ট্রাল করেতে আমি সাজেশন লইতাঙাই বা যে কোনো আহানর কানাই, কিন্তু কাম করতাই তাতে গ্রাস লেভেলে। উহানাত যেমন পলাশরে যদি তোমার মধ্যে থনা মনারাই, লাভ অরাং দেখলে থইতারাই না, যে হোক দে যাইতারাই। বারো তাতে যোগ্য মানু নাই। হ্যাঁ, ওহান্ন মাতুইতা, তারে সেন্ট্রাল কমিটির পদবী আহান, আমার বাংলাদেশে তো তিনগো থাকাকা, হেনই যথেষ্ট। বাংলাদেশে তো তিনগো থাকাকা। ওরা পরে না বলিও, তুমি বিবেচনা করো। আচ্ছা। আচ্ছা, অনিল রাজকুমার কি আনিছে আন? তোর কথা না, ওতে যেমন এরে আরাক আহান লাগতই, এবাকা যেহেতু আন্তর্জাতিক পরিমণ্ডলে সমন্বয়কারী আগো আমার দরকার, যেমন ত্রিপুরা, আসাম, বাংলা, এহানর মাঝে আমার তা সমন্বয়কারী আগো লাগতই, হারপেইলে? যেমন সমন্বয়ক হতে আমার দাদা থাইতই নাই, মানস দাদা থাইতই। যে হাবির লগে কোঅপারেটিভ করে পারানি, উসাদে সমন্বয়ক আগো আমার তা দরকার। হায়, হায়। হায়, হায়, ঠিক আছে। ওটা, তাতে, এই গাতে হমানারলো, কত চেষ্টা করের হমানারলো, নেটওয়ার্ক প্রবলেম হয়। তা নিজে মোরে দিয়া পেঠারগো, ইনভাইট দিয়া পেঠার, মি অ্যাকসেপ্ট করুরি, কিন্তু তা না হমা। উরে চার নাই প্রোগ্রাম আছে, নেটওয়ার্ক প্রবলেম আছে। আছে, উরে অ্যাড করুরি তা না দেহ। হায়, হায়। ঠিক আছে, পয়লা তো কুরাং টাচ করে বেলা আছে তাই। আরে, মি এবাকা কামান খানি আগুয়েক, আমি এই গাই মোরে সাজেশন দিল তা, রথীন্দ্র এই গাই। উরে, মিয়ানি গানি তোমার দাদা ওরে খানি কম কথা না রো কান বুঝ। ও, হায়, হায়। তা না রো হবে জানা, হেরে হবে। আচ্ছা, আচ্ছা। তাও মানে বেগুনির লগে অতরাত বহেছে তা অন্য। আইলে খানি দূরিয়া যাগা বল, খানি দূরিয়া যাগা বল। নাইলে তুই দূরি। হ্যাঁ, আমি দূরে এলো। আমি না মানু করনে হান, এই গাল লগো টটরলো, ওই মধুসূদন লগো, এই গাই সাজেশন আহান দিল তা। এই গাল লগে টটরলো আনতে কথা হুন। হ্যাঁ, হাই খানি দূরিও। হ্যাঁ। এবাকা এই গাই টটরলো আর হাবির লগে ডিসকাস করি। ওয়ার অনিল লো করলাম। হ্যাঁ, হ্যাঁ। নিকুঞ্জ মন্দিরে অধিবেশন এহান অইল নাই, স্মরণিকা হানর নাঙ এহান নিকুঞ্জ শব্দ থইও বুলো তাই। কারণ নিকুঞ্জ বলতে রাসলীলা নাই। আনতে নিকুঞ্জ সেবা না নিকুঞ্জ মন্দির, সাদে মন্দির দিলে কিসাদে? না, নিকুঞ্জ সেবা। আনতে নিকুঞ্জ সেবা হান, এই গাইও মাতের, মিউ মানে আর নিকুঞ্জ শব্দ দিলেতে আমার তা রাধারানী ওয়াই নাই। রাস হানও আহের আমার ভজনার লগে মিলের। আনতে আমার মধুমঙ্গলে বারো পাঞ্চজন্য বুলো আনতে, পাঞ্চজন্য বলতে, পাঞ্চজন্য বুলে লেরিক আহান ঘুরিয়া বল আছে আমার সমাজে। ওখানে গীতা আনাত গেলাম নাই। আমি তে রাস্তারা রায়া ওরা আসি আনতে ফির গীতা আনাত ফিরিয়া গীতা আনাত। বারো লেখতাঙাই তাতে নিগূঢ় তত্ত্ব, রাসলীলার তত্ত্ব লেখতাঙাই না, ভজনান ও রাসলীলা। আমি 11 সম্মতি আছে মধুমঙ্গল তোমার লগে আমি ডিসকাস করি এবং বিভিন্ন মানুষ তারা আমারে। ইমা নিকুঞ্জ সেবা, লেরিক আহান দিলে হবা ইতই নাই, না কিতা? High, high. এ আলার কন্ট্রোভার্সি নাও করিক, না কিতা? না, ওহানে হবা ইতই, ওহানে থাক, নাংহান ওহানে থাক। বারে, আমার এই গাইও মাতলো নিকুঞ্জ শব্দ থাক বললো। নিকুঞ্জ বললো কি সারে? সুরেশে বরানি মাতের। বরাইবে না। মি তারে বরাও ইতা হমানার হাতে মি কিহান করতু। তারে ইনভাইট কর উচা অ্যাড করলু তা সেই। কিন্তু ওরা তুমি ওদের হরা অ্যাড করলু, হ্যাঁ, হমানার হাতে মি কিহান করতু। এই গা হমানারে, এই গা চার গতে বাকাও। তে আমার আসামর বেলায় মি মোর মানুগি ডিক্লেয়ার দিলু, ডক্টর স্মৃতি কুমার, ডক্টর হরেন্দ্র, মি ব্রজগোপাল থাইতা। হরেন্দ্র মি এডিটরে থাইতাঙাই, অ্যাডভাইজারিত ব্রজগোপালে ডক্টর স্মৃতি কুমার থাইতাই। High, high. নিয়াম বাড়িয়াও লাভ নেই। ত্রিপুরার মানে বিজয় লক্ষ্মী দিরে ব্রজগোপাল দারে থইতাঙাই অ্যাডভাইজারে। এডিটরে মধুমঙ্গলরে থইতাঙাই। তা লেখকগণ নাই। আর না লাগে ত্রিপুরা। আমি আরাক কথা টটরলাংতাই কাকেই পত্রিকার অনিতাদি বারো কৃষ্ণমণি বিনি। ধর্মনগর টাউনগত তানুর ঘর, তানুরতা প্রেস আছে, হাব্বিতা আছে, লগে দীর্ঘদিনকার অভিজ্ঞতা, মধুমঙ্গলও সবসময় তুই বহেরগা, দিদিও তা আমার লগে ক্লোজগো নাই, কৃষ্ণমণি বিনিও আমার লগে ক্লোজ আর। তানু পয়সা খানি পেইলা, তানু পয়সা খানি কাম করতারা নাগই, সেবা করতারা নাই। আমি তানুরে হেল্প করতাম না, মানুয়ে থেকে পেইতা, আমার দিদিয়ে পাক। আনতে মোরে পেইর মাঝে অসুবিধা আনে তাই মি প্রেসে দাবদানি, দাবদা ভালা করে নুয়ারতৌ। মধুমঙ্গল পেইতে দিদি আছে, অনিতাদি আছে, কৃষ্ণমণি বিনি আছে। মি আর কথা আহান মাতুং না, হেত করিয়া। হ্যাঁ। মিও পয়লা তো করেছুগো যে তেইতে কমলপুরে আছে বা তেইরে কমিটির পদবী আহান দিয়া দিক নাই। কেন করে? মহিলা সদস্য হিসাবে। কারে? অনিতাদিরে। বিজয়লক্ষ্মী, জয়লক্ষ্মী? না, না, অনিতাদিরে, আমার কাকেই পত্রিকার সম্পাদিকা যে। দিদিরে থইতাঙাই, দিদি তা আছেগো, থইতাঙাই। ওরন মাতুরিতা। খুব, মি বাংলাদেশে আইছিল, মি খুব হবা পেলু মানুগো, এত অমায়িক মানুগো আছিল। দিদিতে ডেডিকেটেড মানুগো নাই। ইন্টারন্যাশনালগো, ইন্টারন্যাশনাল। দিদিরে আনতে, দিদিরা করিস, কনাকতমি তানুগরে গিয়া থাউরিয়া না। মোর ছাত্র জীবনে তো লেখালেখি করিয়া উরে শনিছড়া তানুর মাটির ঘর আছিল, গিয়া গুঞ্জিয়া থাইলুগা। আমার কুমকুম দিদি ওই পদবী আহান দেনা, একরে টানা ইতা সেন্ট্রালে না কিতাত। না, সেই পদবী না, সেই আর্টিকেল লেখতই মোরে মাতলো। না, এমনি কমিটির কোনো পদবী দেনা নাকরবো। আওয়ান তেইরাং করাই লাগতই নাই, নোয়ারা মানুগো, তেইরাং আপানে কমিটির পদবী দিয়াতে লাভ নেই নাই। কাম করে পারলে হে দিয়া লাভতা নাই। হ্যাঁ, উপদেষ্টা হিসাবে। আমি এবার আমার আস্তা বডি এগত বিজয়লক্ষ্মী দিরে ডাঙর সম্মান আহান দেনা উচিত মনে করো। ওয়ানো কাতেরে chief adviser central committee দেনা। হায়, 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 হায়। এহান দিদি যেহেতু পয়লাত্ত আমার লগে আছেগো, তেইরে সাজেশন এবং তেই ফিগারও আমার তার লাগেরগো নাই। কিন্তু ওয়ালা আমি মনে মনে খাল করে ইলুতা যে সেন্ট্রাল কমিটির চিফ অ্যাডভাইজারগো বিজয়লক্ষ্মী দিরে দিলাম। এনা আমি খাল করে উড়িতা। কিয়া বুললে, এই কাম করাই নৌ লাগে, বয়স আছে না। আনতে, ওয়ানা, কারণ এইটা অ্যাক্টিভিটিস আমার লগে আছে নাই। কুমকুম দি নোয়ারা মানুগত বা এই রাধা মাধব পদু আটিরি, বিভিন্ন জায়গাত আটিরি, সিনেমা হান করিরি। নামে মাত্র পদবী দিয়াতে লাভ নেই নাই। কিন্তু বিজয়লক্ষ্মী দিতে একটালো জড়িত নেই, আমি সারা কালো জড়িত নেই। কারণ তেইরে আমার তা ডাঙর সম্মান আহান দেনা উচিত আমি। ওয়ানো কা তেইরে চিফ অ্যাডভাইজারগো, যদি তুমি হাব্বি আকররাই মি তেইরে চিফ অ্যাডভাইজারগো ঘোষণা করানি আমার তা সবই না রাখো আমি। সুরেশ্বরে মি তে ইনভাইট করে নোয়াউরি, অ্যাডমিনগো ইনভাইট করাইন লাগের। না, আমি ইনভাইট করতে হমানা রে, এই গাইতাই হমানা তারা। আগে বারো আমি ইনভাইট করুরি, আমি তো কিতাই হমানা, তাই নেটওয়ার্ক প্রবলেম হইলে হমানো পারতারা। আরে ওয়ার আমি আস্তে আস্তে বাংলাদেশে কারে কারে ইনক্লুড করানি, বডিগতে আমি বাকা হুদ্দা এডকা বীরগর মাঝে হংকরিয়া প্রেসিডেন্ট সেক্রেটারি হংকরে দিয়া, এরা দেশি central committee me Buddha দারো সেক্রেটারি আরো দেউইলু, কিয়া বুলে মোরতা কাম করানি লাগে নাই। উসারে তুমিও অনিল তোর সামনে না হুনিয়ার। না, না, কয়ে বিনিও আজি আইয়া ফৌলগা নাই। আনতে বিনিও বা ইগার লগে পরামর্শ করিয়া সেন্ট্রালে কারে কারে থনাই করে থইয়া বাংলাদেশ কমিটিহান আমি ঘোষণা আইতা নাই। ঘোষণা করিয়া মেম্বার হংকরো, কারণ লেরিক নিকালতে আমার তো পয়সা লাগতই না। হায়, হায়। মেম্বার আরাং তো 200 200 লইলে তে, তি 5000 দে, তি 2000 দে, বুলানি মানে আমি লাজ পেয়া, কই কোনো মাগতো তো, আমি তো যে লাজ পাউরি। কত মাগতো? হ্যাঁ। মেম্বারে যদি ফান্ডা হংকরিয়ার, মেম্বার ওরা বই দিত ইয়া না। আনতে যেমন ডাঙর বার্ডেন আহান পড়তো, ইতে স্মৃতি কুমার দা 5000 দে, অমুক 2000 দে, বুলে 12 তার জিতা হারি। হায়, হায়। মেম্বার যদি অর, তাহলে তো আমি বাংলাদেশে যদি 300 মেম্বার অইতারা প্রায় 30,000 টাকা আহের না। আরে 200 টাকা আলো, এবারে অনিলে পয়সাও দেনা, সময়ও দেনা, আটানিও, তাতে না হবো নাই। হ্যাঁ, আচ্ছা, ঠিক আছে। আমি, মোরতা ট্রেনিং আহান পড়িছে, মোরতা আজি তো 14 দিনর ট্রেনিং, মি ছুটে নোয়ারিম আর কি। তো এবাকা ই হইছে। ওরে 14 দিন বাদে 19 তারিখ পর্যন্ত মোরতা ট্রেনিং থাইতই। 19 তারিখর পরে আমি বিজয়লক্ষ্মীদির ম্যাটার এহান সুরেশ বাবে সাপোর্ট দিল এবং হাবিয়ে সাপোর্ট করিয়া খান। এহানতে আমার হাবির মালকগ ইয়াতে আসিলি গো। হায়, হায়। আসিলি না, ওরকম আছে এখন। সময় এহান অনেক সময় শোনা শুনি আর হাবির লোক, আর ওটা বুলিয়া সম্মান বাগানি হতো না। না, এটা না ভিতরর কথা আহান, অনেক কমিটির ভিতরর অভিমানহান। অন্তে আর বাইরে তেইতে কিন্তু অনেক, তেই অনেক কাজ করিরিগো, বা অনেক হোল্ড আছে তেইতা। এই লাইফহানে, এই সাধু বাবা, লাইফহানে চৈতন্য বাবা। এই রাগটা না বুঝিলি। এই মোর কথা রাগটা নেই, মোর দেখি। নিয়ে কি তাই তালাক খান। অনিল, মি, নিহারিকা, সুরেশ বাবু, বিজয়লক্ষ্মীদি, এতাই মে চৈতন্য, সাধু বাবা। এতা ছাড়া তোমার নাকি? আমার প্রতি লুমকুপে লুমকুপে এন হমা বলগা। প্রতি লুমকুপে হমা বলগা আমার। এবাকা কমিটি আহান হংকরিয়া, মেম্বারশিপ ড্রাইভ করিয়া, তুমি এডিটোরিয়াল বোর্ডে দুগো মানু দেই। মঠতা আলাদা মাতে, তুমি হারপেই। তারপরে অ্যাডভাইজারে দুগো দেই। প্রেসিডেন্টগো ইগা থাইতই। আমি বাংলাদেশে তো পাঁচগো পেইলা। এরে স্মরণিকা পাঁচগো, অ্যাডভাইজারি বডিগো দুগো দিও, ওটা লেখক কা, হবা কক। হায়, হায়। লগে এইগা প্রেসিডেন্টগো থাইতই, এডিটোরিয়াল দুগো থাইতাই, ইন্ডিয়াতে এডিটোরিয়াল বিয়ে ডক্টর হরেন্দ্র থাইতাঙাই, অ্যাডভাইজারে ব্রজগোপাল, ডক্টর স্মৃতি কুমার থাইতই। ত্রিপুরাতে বিজয়লক্ষ্মীদি, ব্রজগোপাল থাইতাই, মধুমঙ্গল থাইতাই। আমারতা স্ট্রং হইলা। এবং প্রকাশিকা হিসাবে কাকেই পত্রিকার অনিতাদি থাইতাই। অনিতাদিরে আমি বলিতাঙাই, আমার মানু, অনিতাদিতে আমার বন, আমি বেলতাঙাই। এরা ডাক বাংলো খানি গাড়ি হলো হিমপেরিতাম। না, হ্যাঁ। নিহারিকা সিনহা মুনমুনরে থইতা নাই আমি পদাহানাত। আর মুনমুনে থানা লাগতে না। না, আসি আর কো আসি। আমি তো লেখিকা হিসাবে থাইতাম। হ্যাঁ, লেখিকা পোস্ট আহানাত থইতা। আরে, হ্যাঁ, আমারতা ডিসকাশন আর ইগারে বরানা লাগ। সুরেশ বাবু হমান মারে, আর তাতে কি কাটো হায়, হায়, এইগা নাও মিলানতে তো তারা কোনো পথ নেই নাই। এইগা আবিতা দেখে, কিন্তু মি ইনভাইট করবি হমান আর। তে উহানেই থাক, উরে নিকুঞ্জ সেবা বুলিয়া, উহানেই সাব্যস্ত করিয়া, উহান লই কার্যক্রম আরম্ভ করো। আরে তুমি আর্টিকেল আগো দুহান তো মাগো, কিন্তু এক্সেস আর্টিকেল না মাগিও। পয়লাকার সংখ্যাহান নিয়াম ডাঙর কনাক, কারণ অধিবেশনর ফটো, সটো, যত ওটা আমি দিতাঙাই হাতে বাকা এক্সপেন্ডিচার হইতে। হায়, হায়, হায়। হায়, সংক্ষিপ্ত পরিসরে মি আহান লেখাত লাগেছু, বাংলাদেশর গজে ছিল, আমার শ্রী শ্রী কুলগুরু নরোত্তম দাস ঠাকুর মহাশয়র এহানর গজে মি খানি আনি করুরিহান। আচ্ছা, আর একটা দাদা, ওরে, জয়লক্ষ্মীদি আমার ইমা ইন্দলর সম্পর্কে আহান লেখতই নাই। লেখো, লেখো। আমার সংঘ সম্বন্ধে ফোকাস হন। ওয়ানকা কত লেখো কা, বারো গোবিন্দ বাড়িরহান মোরে রেবতী মোহনে লেখে। আচ্ছা, আচ্ছা। বারো সাধু বাবার বারো পারুয়ান কুমকুমদি লেখিরি। মি তা কামে লাগিয়া হদি। হ্যাঁ, হ্যাঁ। বারো গুরু পরম্পরাহান সম্বন্ধে হেমন্তরে হেমন্ত গুরু পরম্পরা। আমার সাধু বাবার গুরু পরম্পরা হেমন্ত লেখ। ইতার গজে সুরেশ বাবে লেখ। বুঝলে? বারো চৈতন্য মহাপ্রভুর গজে ইউ আর্টিকেল আদি। হায়, হায়। আমার উন্নাসিলাও আছে, কবিতা কতহান জোগাড় করতাম না। হায়, হায়। ব্রজগোপালদা, ব্রজগোপাল হমেইল আমার, ব্রজগোপাল ওজা। তা আমার হবা আর্টিকুলা দিত। ইংরেজি, বাংলা আমার ঠার। বিশেষ করে সাধু বাবার গজে মি ইংরেজিলো লেখতৌ, হরেন্দ্রই লেখতই, স্মৃতিকুমারদাই লেখতই। কারণ আমার এতে অন্য জাতর তাই হাত পানি লাগে, হাই? আমার ব্রজগোপাল তাও ইংলিশলো লেখতই। মোটামুটি 15 কিতা রাইটার অইলে ডাঙর বলি আমার। টার্গেটগো 16 মার্চর ভিতরে করানি নাই। এটা মিতে মোর আসামর মানু ঘোষণা করলো, তোমারতা মোরে হোয়াটসঅ্যাপে দিও। কয়দিনর মধ্যে দেনা? দেই, কালি পরুকার ভিতরে দেই নি। তোমারাং কিতা আত্মবিশ্বাস নেই থাং, মোর দেখি গক্ক মাতে নাররাই থাং, অমুক অমুক বুলিয়া। কিতা? দাদা, ই অইছে, খানি, কালি পরু নাবে, ওহানলে জবর, খানি তত্ত্ব কম পরে দিতাঙাই। 15 দিন সময় দিক। ট্রেনিং আছে। আচ্ছা, তুমি বাংলাদেশে নুয়া প্রেসিডেন্ট সেক্রেটারি এগিরে সম্বর্ধনা আনো দিও। অন্তে কোটাঙাই। আর ই অইছে, ওরে, এই ও দাদা, ওই যে আমি আর্টিকেলটা দিতাঙাই না, দেওয়ার পরে এডিটিং করিয়া বা এই যে শব্দ চয়ন আমি যে করতাঙাই না করতাঙাই, এডিটিং করতে অনেক সময় লাগতো। ওতে আগো দুগই দেনা করোকা, তাঙি তাঙর তাও কাম করোকা, আমিও দিতাঙাই, আইতে তাপ্প তাপ্প হানি তুই নাই। High, high. High, আমি মধুমঙ্গলর ইমেইলগো দিতাঙাই, ও ডালেইলে, আমার কাকেই পত্রিকাত গেলগা। কাকেই পত্রিকার ইমেইলগো নাই দিতাঙাই। হাই, অইতই। কারণ মি পরিশ্রম হাব্বি করলে হিন পাউরি, এহানর পরিশ্রম আর মধুমঙ্গলে করে। High, high. ভালো তারাং। বাকি দনসাম্পানর ব্যাপারে আমি আপ্পানো আগুইতাঙাই। মেম্বারলো আগুই পইলা, মেম্বারলো কামহান অইতইব। High, high. ঠিক আছে না? হাই, যে আচ্ছা, কিতা তো, না, আচ্ছা, আচ্ছা, লম করিবে না? তো তারা নাকি তাও নেই পেতে, লম করো। সবাই আজিকার লাইভ এহান অত্যন্ত কার্যকরী লাইভহান। আর খুব হারৌ ইলাং আজিকার এত সুন্দর যে ডিসকাশন আনিল। ওতে দাদা হনু মি তোরে অনেক থাকাত জানুয়ারি। ও, ওরে ব্রজগোপালে আমার ঠার বারো ইংলিশলো দিত বুলে, দুহান দিত বুলে। ও, আচ্ছা, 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 ঠিক আছে। ঠিক আছে। রাধে রাধে। আরে, ব্রজগোপাল, যেটা আমার ইন্টেলেকচুয়াল কথা, আমার লগে আসি, কম হান না। এখন হিস্ট্রি আমার আসামর যে হিস্ট্রি কমিটি আর আছে না, ওয়ান মেম্বার, আমার দাদা, প্রভাত দাদা, ওই যে হ্যাঁ। প্রভাত দাদারে আর্টিকেল আনতে না নাই। হাই, হাই। তারা ইংলিশলো আনতে তাই। না, যে না, না, ওতে মি, হাই। তা হমা করে ইংলিশলো, দিতে ইংলিশলো। আচ্ছা। ইংলিশলো আনতে তাই। হাই, দে, দে, ঠিক আছে। তে ওহানে পরবর্তীতে আলোচনা করিয়া লেখ করতা না, এবাকা লেখো, হাবির বাপলো লেখো। হাই, হাই। রাধে, রাধে। তে হানে হ্যাঁ, দিয়া উঠইলে এডিট করিয়া যদি দেনার মতন আর তা বাদ দিলেও কোনো অসুবিধা নেই। হ্যাঁ, আর কি। হাই, হাই। আচ্ছা, তে, রাধে, রাধে। রাধে, রাধে। আচ্ছা, রাধে, রাধে।